ล่าสุดอาจารย์ติงลีได้ออกมาแก้ข่าวเกี่ยวกับเหตุที่มีคนออกไปประกาศบอกว่ามีหินหล่นทับทีมงานกู้ภัยไทยลาวและต่างประเทศอยู่ในถ้ำ บ่มีมูลความจริง แต่ว่าเกิดเหตุมีคนหมดสติ ในขณะที่เข้าไปเบิ่ง ดูแลปั๊มน้ำออกจากถ้ำ มีมูลความจริงอีหลีว่าซั่นเด้ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน ปัจจุบันนี้มีข่าวอึกทึกครึกโครมอย่างฮ้อนแฮงเนาะ ตอนมื้อเช้านี้เฮาก็คิดว่ามื้อนี้มันจะเป็นมื้อสันวันดีของทีมงานกู้ภัยไทยลาว และก็พ่อแม่ประชาชนลาวไทย แต่ว่ามื้อนี้หมดมื้อมีแต่ข่าวค่อนข้างว่าเศร้าๆ แหน่จักหน่อยหนึ่ง บ่ว่าจะเป็นการปฏิบัติหน้าที่บ่ได้ตามที่คิดเอาไว้ เพราะเข้าไปแล้วมีหินหล่นตันทาง ท่านผู้ชม มีหินหล่นตันทาง เฮ็ดให้กู้ภัยต้องได้ประเมินอีกครั้งหนึ่งว่าจะส่งคนเข้าไปหรือบ่ส่งคนเข้าไป แต่ว่าหลังจากนั้นท่านผู้ชมฮู้บ่ มื้อนี้ตอนแลงๆ ก่อนที่จะมืดจะค่ำน่ะ เห็นรูปภาพปรากฏขึ้น หามเอาคนลงจากเฮลิคอปเตอร์อยู่สนามบินวัดไต เป็นเพจใหญ่เพจดังบอกว่า กู้ภัย หนึ่งในกู้ภัย แต่ว่าบ่ได้เป็นกู้ภัยหลักนะ เป็นอาสาสมัครชาวเมืองล่องแจ้งที่เข้าไปช่วยเหลือกู้ภัย เข้าไปในถ้ำ เพื่อจะไปทำภารกิจช่วยค้นหาสองคนที่เหลือ หมดสติขาดออกซิแบบกะทันหัน มันกะสิแม่นแนวนั้นเด้ท่านผู้ชม มันกะสิแม่นแนวนั้น เพราะว่าเบิ่งรูปภาพมื้อสวยนี่ อันน่ะ หมากหินที่มันหล่นลงมาน่ะจากเพดาน มันละมาทับใส่ท่อส่งอากาศหายใจ อาจจะบ่มีอากาศหายใจเพียงพอบ่ เพราะว่ามันตันท่อเด้ บัดนี้คนเข้าไปมันก็อาจจะหลายคนเป็นญาติพื้นที่หายใจกัน ก็เลยเฮ็ดให้ผู้นั้นหมดสติสลบสไลไป และบางคนก็เอาไปลงข่าวว่าหินหล่นทับคนที่ไปช่วยเหลือนั่น หินหล่นทับกู้ภัย ทางอาจารย์ติงลีเพิ่นก็ได้ออกมาเคลื่อนไหวประกาศอย่างชัดเจนเนาะ บ่มีมูลความจริงเรื่องหมากหินหล่นลงทับกู้ภัยแต่อย่างใด แต่ว่ามันมีเนาะ ชาวหนุ่มบ้านล่องแจ้งที่เข้ามาช่วยเหลือกันกับทีมกู้ภัยได้เข้าไปช่วยเหลือ แล้วก็หมดสติขาดอากาศหายใจ ด้วยว่าเพิ่นบ่ได้พักผ่อนเพียงพอ พักผ่อนบ่เพียงพอ แต่ว่ามีใจมักใจกุศล อยากจะช่วยเหลือทีมงานกู้ภัยเพื่อตามหาสองคนนั้น เพิ่นก็เลยตัดสินใจมาช่วยเหลือ แต่ว่าเข้าไปแล้วก็เลยเกิดหมดสติ ก็เลยถูกหามส่งโรงพยาบาล แต่ว่าแพทย์อยู่สนามบอกว่าต้องส่งโรงพยาบาลใหญ่เท่านั้น ก็เลยนำส่งด้วยเฮลิคอปเตอร์ ส่งถึงเวียงจันทน์ที่โรงหมอ 150 เตียง ซึ่งเป็นหนึ่งในสามโรงหมอที่ใหญ่ที่สุดในประเทศลาว ปัจจุบันนี้ข่าวๆ ได้หลุดออกมาแล้ว เพิ่นปลอดภัยดีแล้วเด้อทุกคน FC แฟนคลับ รายละเอียดให้ไปฟังจากปากอาจารย์ติงลีสากรว่าเป็นแท้หรือบ่ หมากหินหล่นทับคนมีแท้บ่ หรือว่าจั่งใด ไปฟังพร้อมๆ กันเลย ในพื้นที่ดังกล่าวเนี่ย ครับผมอัปเดตสถานการณ์นะครับ จากข่าวทั่วๆ ไปในตอนนี้ที่มีการตีข่าวประโคมข่าวจับต้นชนปลายไม่ถูกนะครับ ในเรื่องของงานที่หน้าถ้ำนะครับ ที่ว่าหินพังนะครับ จริงๆ มันไม่ใช่นะครับ มีคนไปประโคมข่าวว่าที่เนี้ยที่ถ้ำเนี่ย หินในโถงถ้ำพังลงมาทับคนที่ปฏิบัติงาน ยืนยันไม่เป็นความจริงนะครับ มันเป็นสองเหตุการณ์อย่างนี้ครับ เหตุการณ์แรกนะครับ น้องในพื้นที่ที่มาช่วยงานมาช่วยภารกิจเนี่ย เข้าไปวางระบบการสูบน้ำและลำเลียงถังอากาศนะครับ พักผ่อนไม่เพียงพอนะครับ แล้วก็อากาศในพื้นที่ดังกล่าวเนี่ยอาจจะมีปัญหานะครับ ซึ่งเรายังไม่วิเคราะห์ ต้องรอผลจากทางการแพทย์ก่อนนะครับ เขาแค่พักผ่อนไม่เพียงพอ แล้วก็ มีอาการเหนื่อยอ่อนเพลียนะครับ ตอนนี้ส่งลำเลียงไปรักษาที่นครหลวงเวียงจันทน์ โดยลำเลียงทาง ฮ.นะครับ ซึ่งก็ถือว่าได้รับการสนับสนุนและช่วยเหลือจากทางภาครัฐได้ดีมากนะครับ แล้วก็ในเหตุการณ์ที่สองนะครับ ทีมเราเนี่ยแหละนะครับ เข้าไปวางระบบปั๊มน้ำเหมือนเดิมนะครับ ได้ยินเสียงแครกลงมานะครับ เป็นเสียงหินขนาดใหญ่นะครับ เคลื่อนตัว มันเกิดจากอาฟเตอร์ช็อกนะครับ มีเหตุนะครับ คาดว่ามีผลเกี่ยวเนื่องกันนะครับ และอยู่ในไทม์ไลน์ช่วงเวลาเดียวกัน ตอนนั้นมีคนที่ไปปล่อยข่าวว่ามีเหตุการณ์หินหล่นทับคนในถ้ำ ไม่เป็นความจริง ยืนยันนะครับ เสพข่าวแต่พอดี ยืนยันที่ตรงนี้เท่านั้น แล้วก็ทางเราเนี่ยโชคดีที่มีการประเมินจากนักธรณีวิทยา แล้วก็ได้เชิญนักธรณีวิทยามาปฏิบัติงานร่วมด้วยนะครับ ไปประเมินแล้วนะครับ ถามว่าเสี่ยงไหม ก็ยังเสี่ยง จัดการได้ไหม จัดการได้นะครับ ยังคงดำเนินแผนภารกิจในการช่วยเหลือต่อไป ไม่ถอยนะครับ ลุยกันเหมือนเดิมนะครับ ยืนยันนะครับ เสพข่าวให้ถูกนะครับ คนที่เอาข่าวไปบิดเบือน ก็ระมัดระวังนะครับ อย่าให้มันเกิดผลกระทบ คนทำงานที่หน้างานเขาสู้เขาลุยเขาไม่ถอยนะครับ และความร่วมมือแบบบูรณาการจากทุกฝ่ายยังคงเดินหน้าต่อ ยืนยันแผนภารกิจค้นหาอีกสองรายยังดำเนินการต่อนะครับ ยังไม่มีอะไรเปลี่ยนแปลง No one left behind พวกเราจะไม่ทิ้งใครไว้ นี่นะท่านผู้ชม FC แฟนคลับเอ้ย ข้อยก็ว่าอยู่ เพราะว่าบ่เห็นมีการเคลื่อนไหวของทีมกู้ภัยอยู่หน้าถ้ำ คันกรณีว่าทีมกู้ภัยหน้าถ้ำมีการเคลื่อนไหว โอ้ ขณะนี้เกิดเหตุแบบนี้แบบนี้ คนหมดสติในขณะที่เข้าไปค้นหา คันกรณีว่าแบบนี้นี่ก็แสดงว่าคนก็สิเข้าใจง่ายอยู่ แต่ว่าทีมงานกู้ภัยหน้าถ้ำบ่มีผู้ใดเคลื่อนไหวเกี่ยวกับคนหมดสติเลย บ่มีผู้ใดเคลื่อนไหวเกี่ยวกับคนหมดสติเนาะ มีแต่ไปเคลื่อนไหวว่าหมากหินหล่นทับตันทาง บาดนี้ตกมาตอนแลงว่าเห็นเพจข่าวต่างๆ อยู่ในประเทศลาวเอาลงว่า คนหมดสติอยู่ในถ้ำจนต้องได้นำส่งโรงพยาบาลหีบด่วนด้วยเฮลิคอปเตอร์ เขาก็เลยว่าไปจับเอาหมากหินหล่นตันทาง มาใส่กับอันน่ะ นำส่งคนเจ็บปฏิบัติหน้าที่อยู่ในถ้ำเข้าโรงพยาบาลด่วน เขาก็เลยไปจับเอาสองอันนี้มาบวกใส่กัน อันผู้เฮ็ดคลิปทำข่าวมันก็บ่คิดแหน่ มันก็บ่คิดวิเคราะห์ สำหรับข้อยอ่านปึ๊กบาดเดียว คนหมดสติก็คือคนหมดสติ แต่ว่าเป็นหยังเขาจึงเอาไปแปลว่าหมากหินหล่นทับกู้ภัย ข้อยก็งึดคือกัน อันผู้เฮ็ดข่าวข่าวหั่นก็ได้ ท่านผู้ชมเนาะ ทั้งข่าวลาว คันว่าข่าวใหญ่ๆ ข่าวดังๆ นี่เขาก็บอกว่ามีแต่ว่าคนหมดสติ คนขาดออกซิ ขาดออกซิเจน แล้วก็หมดสติ ก็เลยได้นำส่งโรงพยาบาล ยังบ่เห็นมีเพจข่าวใดเทื่อว่าหมากหินหล่นทับกู้ภัยไทยลาวอยู่ในถ้ำเนาะ แต่ว่าก็อาจจะมีช่องยูทูบบางช่องฮู้ไปเฮ็ด อันนี้ข้อยก็บ่แน่ใจ บ่ฮู้ว่าเป็นช่องของไทยหรือช่องของลาวนี่ปัจจุบันนี่ เนาะ ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็เอาความคืบหน้า เรื่องราวที่แท้จริงมาฝากมาต้อนจากปากอาจารย์ติงลี ลาวก็กำชับว่าฟังข่าวให้ฟังแล้วก็วิเคราะห์ ท่านผู้ชม FC แฟนคลับ แต่ว่าข้อยก็งงอันผู้ไปเฮ็ดข่าวนี่นะ คนหมดสติขาดออกซิเจน บ่แม่นหมากหินหล่นทับแต่อย่างใด แต่ก็ไปเขียนข่าวว่าหล่น ไปอ่านข่าวว่าหล่นทับจั่งใดเนาะ ทั้งๆ ที่เพจดังๆ สี่ห้าเพจของลาวนี่ก็บ่มีเพจใดบอกว่าหมากหินหล่นทับ มีแต่บอกว่าขาดออกซิ เมื่อยขาดออกซิแล้วก็สลบซื่อๆ ก็ฝากคลิปนี้เอาไว้เนาะท่านผู้ชม ให้กดไลค์กดแชร์กดติดตามให้แน่ มื้อนี้อาจจะบ่เป็นมื้อสันวันดีสำหรับทีมงานกู้ภัยไทยลาว แต่มื้ออื่นนี่อาจจะเป็นมื้อดีก็เป็นไปได้ท่านผู้ชม สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี